여러분, 수민TV의 수민입니다. 오늘은 후런치파이 먹방. 제가 마이크는 죄송해요. 잠시만요. 제가 마이크는 왜 준비를 하였냐면요, 제가 마이크로 한번 해보고 싶은데 마이크에 연결하는 코드가 없어서 양념 테이프에다가 해가지고 이렇게 해놨습니다. 숨소리 양해 좀 부탁드려요. 그러면 시작해볼게요. 잘 먹을게요. 이어폰 좀 끼고. 오늘도 시작하기 전에 시청률은 좋아요, 구독, 댓글 한 개씩입니다. 잘 먹겠습니다. 딸기맛 2개, 사과맛 3개, 5개. 더 먹고 싶었는데 장반이 작아서 더 넣을 자리가 없었습니다. 마실 건 우유. 마이크 대고 잘 먹도록 할게요. 우유. 입술에 항상 묻었어요. 제가 수민TV 때는 먹방을 거의 안 했었죠. 제가 여기다가 이렇게 연결을 하려고 했는데 연결을 하는 선이 있었는데 없어져가지고 이렇게 세워놓을게요. 맛있어요. 사과맛. 자꾸 하는 게 나을 것 같아요.
값도 없는 마이크 다이소에서 2,000원 주고 구매했어요. 죄송해요. 제가 간장이 좀 많이 나가지고. 진짜 달아요. 딸기맛보다 훨씬 달 것 같아요. 죄송합니다. 저는 이건 핸드폰으로 촬영해요. 지금 이거 어떻게 이렇게 가루가
안녕.